శ్రీరామజీ, భగవంతుణ్ణి కట్టిపడేసేది భక్తి మాత్రమే. హనుమంతుడి భక్తి రాముణ్ణి ఎలా కట్టిపడేసిందో నేనిప్పుడు మీతో పంచుకోబోతున్న కథ మనకు తెలియజేస్తుంది. పైగా భగవంతుణ్ణి నిలువెల్లా కరిగించేది అటువంటి దివ్యమైన భక్తి అని ఈ కథ మనకు తేటతెల్లం చేస్తుంది. అసలు ఆ కథలోనికి వెళ్తే, ఒకానొకసారి హనుమంతుడు రాముల వారితో, రామ రామ, ఈ మధ్య నీకు నా పట్ల అనురక్తి తగ్గింది. ఎప్పుడు చూసినా కూడా రాచకార్యాలను నిమగ్నుడవుతున్నావు, లేకపోతే సీతమ్మ వారితో ఏకాంతంలో గడుపుతున్నావు. అలా కాకుండా ప్రత్యేకంగా నాకు మాత్రమే నువ్వు దర్శనమిచ్చేలా ఒక వరాన్ని ఏమన్నా అనుగ్రహించు తండ్రి. నేను కోరుకున్నప్పుడల్లా నీ అనుగ్రహాన్ని పొందాలి, అటువంటి వరాన్ని నాకు అనుగ్రహించు అని హనుమంతుడు రాముల వారికి తన మనోవేదనను విన్నవించగానే, రాముల వారు తప్పకుండా నీ కోరిక నెరవేరుతుంది హనుమ అని అభయాన్నిచ్చి ఒక ఉపాయాన్ని హనుమంతుల వారికి తెలియజేశారు. ఆ ఉపాయం ఏమిటంటే, హనుమ, నీకు నేను గుర్తుకు వచ్చినప్పుడల్లా ఒక్కసారి ఒక చిన్న చిటికె వేయించాలి. ఆ చిటికె వేస్తే నాకు ఆవలింత వస్తుంది. ఆవులింత వస్తే నువ్వు నన్ను తలుచుకున్నావని తెలుసుకుంటాను. అలా తెలుసుకున్న తదుపరి నీ హృదయంలో నేను ప్రత్యక్షమవుతాను. అప్పుడు నీకు నా దర్శనమవుతుంది అని రాముల వారు అభయాన్ని, వరాన్ని ఇవ్వగానే హనుమంతుల వారు తెగ సంతోషిస్తూ అక్కడి నుండి తన ఇంటికి బయలుదేరారన్నమాట. అలా కొంతకాలం గడిచింది. అయితే కొన్ని రోజుల తరువాత రాముల వారిని చూడాలనిపించింది హనుమంతుల వారికి. వెంటనే చిటిక వేశారు. చిటిక వేయగానే అక్కడ రాముల వారికి ఆవులింత వచ్చింది. ఆవులింత రాగానే హనుమంతుల వారు తనని తలుచుకుంటున్నారని తెలుసుకొని హనుమంతుల వారి హృదయంలో ప్రత్యక్షమయ్యారు. ఇక అంతే, హనుమంతుల వారు రామ దర్శనం చేత తన్మయులై మైమరిచిపోయి చిటికెలు వేస్తూ రామభజన చేయడం మొదలుపెట్టారు. ఇప్పుడు చిటికెలు ఎందుకు అంటే, రామ దర్శనమైన ఆనందం చేత చిటికెలు వేస్తూ ఆయన భజన మొదలుపెట్టారు. అయితే ఈయనలా చిటికెలు వేస్తుంటే అక్కడ రాముడి పరిస్థితి ఏమిటి? రాముడు అక్కడ బిర్రబిగుసుకుపోయాడు నోరు తెరుచుకొని. ఎందుకంటే ఇక్కడ హనుమంతుడు తన చిటికెలు ఆపట్లేదు. అయితే అక్కడ రాముడు ఏకాంత గృహంలో ఉండటం వల్ల సీతమ్మ వారు అప్పుడే లోనికి వచ్చి రాముడి అవస్థను చూసి నిశ్చేష్టితురాలైపోయారు. వెంటనే అత్తమ్మ అత్తమ్మ అంటూ ముగ్గురు అత్తగారులని అరుస్తూ పిలిచారు. నా భర్తకి ఏదో అయింది, మీ కొడుక్కి ఏదో అయింది, ఒక్కసారి చూడండి అంటూ వాళ్ళని పిలిస్తే వాళ్ళు పరుగు పరుగున వచ్చి తమ కొడుకు దురవస్థను చూసి వాళ్ళు కూడా నిశ్చేష్టితులై ఏడవడం మొదలుపెట్టారు. ప్రాణం ఉందా అంటే ఉంది, కానీ ఏదో కారణం చేత బిగుసుకుపోయారు రాముల వారు. అది తెలియకే వాళ్ళు తర్జన భర్జనలు పడుతుండగా ఆ వార్త ఈ నోట ఆ నోట అయోధ్యావాసులందరికీ తెలిసిపోయింది. అలా తెలిసిపోవడం చేత అయ్యయ్యో మా రాముడికి ఏమైందంటే మా రాముడికి ఏమైందంటూ అందరూ వచ్చి అక్కడ పాపం బాధపడడం మొదలుపెట్టారనమాట. అలా బాధపడుతుంటే ఈలోపు సుగ్రీవుడు, అంగదుడు, జాంబవంతుడు కూడా అక్కడికి వచ్చి రాముల వారికి ఏమైందో తెలుసుకోవడానికి ఉత్సుకులవుతున్నారు. అయితే లోపలికి వెళ్ళటానికి వాళ్ళకి సందు దొరకట్లేదు. ఎందుకంటే అయోధ్యావాసులు ఆ ప్రాంగణం నిండా నిండి ఉన్నారు. అందుకనే వారు వేగంగా ఎగిరి వెళ్ళి రాముడు ఉన్న గది పైన కప్పును వాళ్ళు పెకలించి అక్కడి నుండి రాముడి క్షేమాన్ని తెలుసుకోవాలని అక్కడే నుంచున్నారనమాట. ఇంత రభస జరుగుతుంటే అక్కడకు వశిష్ఠుల వారు రానే వచ్చారు. తన దివ్య దృష్టి చేత జరిగిన విషయాన్నంతా తెలుసుకొని అక్కడి వారందరికీ తేటపరిచారు ఆ జరిగిన విషయాన్ని. అయితే అక్కడ హనుమంతుల వారి భజనను ఎవరైనా ఆపగలిగితే ఇక్కడ రాముల వారికి అవస్థ తప్పుతుంది అన్నారనమాట. అక్కడ హనుమంతుల వారి భజన ఆపగల సత్తా ఎవరికి ఉంది? ఆయన భజనను చూస్తే ఆనంద తన్మయులమై మనము భజన చేస్తామే కానీ ఆయన భజనను ఆపగలమా? పైగా అంత శక్తి సామర్థ్యము కలవారు ఎవరైనా అక్కడ ఉన్నారా? అంత శక్తి ధైర్యము కలిగిన వారెవ్వరూ అక్కడ లేరు. కాబట్టి అందరూ మౌనం వహించారు. ఇంత లోపల జాంబవంతుడు, సుగ్రీవుడు, అంగదుడు ముగ్గురు హనుమంతుల వారికి అతి దగ్గర వారు కదా. అందుకనే వారు ముగ్గురు ముందుకు వచ్చి హనుమంతుల వారి భజనను ఆపే ప్రయత్నం మేము చేస్తాం మహానుభావ, మాకు అనుజ్ఞనివ్వండి అనగానే
వశిష్ఠుల వారు హనుమంతుల వారి భజనను ఆపుచేసే బాధ్యతను సుగ్రీవుల వారి భుజస్కంధాలపై ఉంచి హనుమంతుల వారి ఇంటికి పంపించారు. వారు ముగ్గురు హనుమంతుల వారి ఇంటికి వెళ్ళగానే అక్కడ హనుమంతుడు తన్మయుడై శ్రీరామ జయ రామ జయ జయ రామ అని భజన చేసుకుంటున్నారు. వీరు ముగ్గురు కూడా హనుమంతుడి తన్మయావస్థను చూచి ఒక్కింత భయపడ్డారు. ఎందుకంటే హనుమంతుడి భజనను ఆపగల సమర్థత వీళ్లకుందా? హనుమ హనుమ అంటూ మెల్లగా పిలవడానికి చూశారు. హనుమ ఆ పిలుపును పట్టించుకోలే. శ్రీరామ జయ రామ జయ జయ రామ అంటూ భజన చేసేస్తూ ఉన్నారన్నమాట ఆయన. అయితే అప్పుడు సుగ్రీవుడికి ఒక ఉపాయం తట్టింది. అదేమిటంటే హనుమంతుడి ముందుకు వెళ్ళి తాను కుప్పిగంతులు వేయటం మొదలుపెట్టాడు. అల్లరి చేస్తున్నట్టుగా నటిస్తున్నాడనమాట. అయితే సుగ్రీవుడిని అనుసరించి అంగదుడు జాంబవంతుడు కూడా వెళ్ళి కుప్పిగంతులు వేయటం మొదలుపెట్టారు హనుమంతుల వారి ముందు. హనుమంతుల వారు ఈ అలికిడికి ఒక్కసారి కళ్ళు తెరిచి, ఏమిటా ఈ అలికిడి? ఓ సుగ్రీవుల వారు వచ్చారా? అంగదుడు వచ్చాడా? జాంబవంతుడు వచ్చాడా? ఏమిటి వీళ్ళిలా కుప్పిగంతులు వేస్తున్నారు అని ఆశ్చర్యంతో చూస్తూ వాళ్ళని పలకరించటానికి అన్నట్టుగా తన భజనకు విరామం కల్పించుకొని వాళ్ళ దగ్గరకు వెళ్ళి, ఏమయ్యా ఇలా ఉన్నారు అని పలకరించాడనమాట. హమ్మయ్య, హనుమంతుడు ఎట్టకేలకు భజనను విరమించుకొన్నాడు అని హనుమ చేతిలో చేయి వేసి రాముడికి తన వల్ల కలిగిన అవస్థను నివేదించారు సుగ్రీవుడు, అంగదుడు, జాంబవంతుడు. వెంటనే హనుమ చాలా దుఃఖించి, అయ్యయ్యో రాముడికి నా వల్ల అంత అవస్థ కలిగిందా, వెంటనే రాముణ్ణి చూడాలి అని పరుగు పరుగున ముగ్గురు కలిసి రాముడి దగ్గరికి పయనమయ్యారు. అక్కడ వాడు చేరుకునేసరికి రాముడి స్థితి బాగానే ఉంది. వెంటనే హనుమంతుల వారు కళ్ళ నిండా నీళ్లు పెట్టుకొని రాముల వారి పాదాలపై పడి, రామా నన్ను క్షమించు, నా వల్లనే కదా నీకింత అవస్థ కలిగింది అనగానే రాముడు హనుమంతుణ్ణి అత్యంత ఆదరంతో లేవదీసి, అయ్యయ్యో హనుమ, నీ వల్ల నాకు ఈ పరిస్థితి, అలా ఎన్నడూ అనుకోద్దు నాయనా, నువ్వు నాకు పరమ భక్తుడవు, నీ భక్తిని వీరందరి ఎదుట నిరూపించడానికి నేను ఈ పరిస్థితిని నా అంతట నేనుగా కల్పించుకున్నాను. నిజానికి నాకు ఈ అవస్థ తగునా? నేను అన్నిటికీ అతీతుడను. కాబట్టి నీ యొక్క భక్తి ఇప్పుడు అందరికీ తేటతెల్లమైంది. నువ్వు నాకు నా భక్తులందరిలోనూ ప్రీతిపాత్రుడవు అని ఒక్కసారి హనుమంతుణ్ణి గాఢంగా కౌగిలించుకున్నారు రాములవారు. ఇది రామ హనుమద్ అద్వైత స్థితి మనకు తెలియజేస్తుంది. అద్భుతమైన సూక్తిని. ఆ సూక్తి ఏమిటి? భక్తి ఒక్కటే భగవంతుడి హృదయంలో ప్రాధాన్యత కలిగి ఉంటుంది అన్న విషయాన్ని మనకు తేటతెల్లం చేస్తుంది. అటువంటి అద్భుతమైన బోధను నవ్విస్తూనే పెద్దలు ఈ కథ ద్వారా మనకు అందజేసినందుకు పెద్దలకు మనం నమస్కరించుకుంటూ, రాముల వారి పాదాలకు నమస్కరించుకుంటూ, హనుమంతుల వారికి నతులు అనురుస్తూ నేటికి సెలవు తీసుకుందాం. ఈ కథను 10 మందికి తెలియచేద్దాం. భక్తి యొక్క ప్రాముఖ్యతను మనంతట మనము అందరికీ చాటి చెప్దాం. ముఖ్యంగా తరువాతి తరాల వారికి ఇటువంటి కథలను ఎన్నో అందజేద్దాం. వారిలో భక్తిని నెలకొల్పుదాం. వారందరినీ కూడా ఉత్తమ పౌరులుగా తీర్చిదిద్దే బాధ్యతను మన భుజస్కంధాలపైకి ఎత్తుకుందాం. శ్రీరామ జయం. స్వస్తి.